हेलो फ्रेंड्स अंदर आज मिस्टर शिवराजु अंत सोजु मैं माटे सो विजयवाड़ी एक्सपर्ट वाँ दिन कंप्लीट डीटेल्स पोस्टा की ना विजयवाड़े वो सो इन चूड़ा मन की फ्रेम अने बैठे सो नेक्स्ट एक्सपो एक् जरबोदने वाले मुदे मन की डेट्स इच्छारनम सो नेक्स्ट चेन्नई जरबोदी आ तर बॉम्बे जरबोदन सो ली असल मोतम से मोतम चुदा सो इन लगे वेदा सो इत एंट्रस वील हॉटल मंडपमे कन्वे हालू सो लपल्ल के वेद रही ना तो गिंबल तेवा गिंबल सो इन मैं एंट्रस इकड़कोचा एंट्रस मन खचित पास सो दाने को मन पास सो इन मन पास मन पास लेकिन मैं दाने फिल मैं डीटेल अभी दींट फिल्म अब मन की पास इतना सो इधे मन की लोकल एंट्री अन्ट नैक्स्ट स्टेक्टर्स पास नैक्स्ट जो एक्सपो को संबंधी पास इक मन को अवेलबिटी इधर पास 300 रूपी अन्ट सो दी नैक्स्ट चेन्नई में जरबो दाखिल संबंधी पास मुंबई की संबंधी पास मन की अवेलबिटी सो वीट मनकोनी मन इंट्रस्ट बॉम्बे वेल्लें अगर दाने को अवकाश सो इन मन डीटेल्स तरह पास इन चूसर कदा ना स्टेक्स सो दी तो एंटर लपल्ल के चुदा एंटर अवानी मेटल पैकसा पैक तरह इन चूड़ा मन मूर्ति वर्ड के संबंधी पब्लिक वर्ड पोस्टर्स दिखारनम सो एंट्रस अदे सेम मेटे मन की जुम्मा मन की अवटोर प्री वे संबंधी लोकेशन कोसम कावाले फोटोग्रफी यानी वीडियोग्रफी यानी सो इन चुनौत वाल फस्ट डिस्प्ले अतम वाले नैन वाल संबंधी पास चूपा वाला वाल आफर वाट अवटोर लोकेशन संबंधी वाल ब्रउचर अतम इन चूड़ी सो अवटोर इंडोर का संबंधी प्री वे पोस्ट वेडिंग ये शूट का चूड़ी वाल इक डिस्प्ले सो वाल पैकेजेस चूड़ी सो इत वाल ब्रउचर अन्ट फस्ट एंट्रस वाल स्टाइल सो नेक्स्ट मैं चूस लगे वेदा सो लपल्ल के वेल्लन तरह एक्सप्लोर सो इन मैं लपल्ल क्रउडने सेकंडे बटी एंडी सो दाने कोसम क्रउडने चूड़ा मन कुछ इको कैमरा से मन की स्टार से कड़ता है वाट कैनल कलर संबंधी स्टाइल इक अन्नी कैमरास डिस्प्ले सो दाने मन डिफरेंट ब्रांड्स अत्या निकॉन यानी कैनल यानी फ्यूचर पैनसोनिक यानी वाल स्टार्स अतर इक मन ओल टाइम संबंधी अभी वैरलेस वीडियो ट्रांसमीटर्स इकट्ठा सो इत फस्ट मन सो लच्चन तरह सो नैक्स्ट मैं डिस्प्ले चूसकते मन की कैमरा संबंधी स्टाइल एद अद्ते मैं चेकसे सो कैमरा संबंधी लेंस मतलब प्रीमियम सेगमेंट लेंस अभी टू डेस रिलीज अवक सो टू डेस रिलीज अवक लेंस अभी सर इन मैं चूस टू डेस रिलीज अवक लेंस 2875 लेंस अने सो इक कैमरा के अन्ट इंका ऐक्चुअल मन की रिलीज अवे इंको टू डेस मन की रिलीज अभी सो वील दीन मुझे ट्रई चुस्क मैं आपर्चुनिटी अब कैमरा सो रूम कैमरा रूम मोडल अंबाई एस वन अट्ठे सेंम चूस मन कैनल की संबंधी मन की R6 अंबाई अट्ठ सेंम निकॉन संबंधी कैमरास इन मन की डिस्प्ले उ सो इन मैं चूस मैं हैंड्स ऑन मंची प्लेस नैन अटे कैमरा एलाबीस वी चूसकोनी ट्रैल्ते मंच आपर्चुनिटी चुपता नैन अट्ठ सेंम मन की डिफरेंट टाइप्स ऑफ लेंस मन हैंड्स ऑन अवकाश होती
ఈ ఎక్స్పోని వినియోగించుకున్న వాళ్ళు వినియోగించుకున్నంత అన్నమాట సింపుల్. సో నెక్స్ట్ మంత్ వేరే స్టాల్ అయితే మూవ్ అయిపోతాం. బ్లాక్ మ్యాజిక్ సంబంధించిన స్టాల్ అయితే ఉందన్నమాట. బ్లాక్ మ్యాజిక్ కోల్డ్ మనకి మూడు కెమెరాలు అయితే మనకి అందుబాటులో తెచ్చారు. అందులో పాటు మనకి సినిమా లైన్ కెమెరా కూడా ఎక్కడైతే పెట్టారన్నమాట. సో వీటన్నిటి గురించి నేను ఆల్రెడీ నేను మాట్లాడాను, బట్ స్టిల్ మీకు ఒక ఓవర్ వ్యూగా ఇవ్వడానికి నేను మొత్తం చూపిస్తాను. మేడం ఒకసారి ప్రో అందుబాటులో ఉంది. సో చూడొచ్చు మన పీ స్టైల్ అయితే ఉందో 6K ప్రో అనేది అందుబాటులో అయితే ఉందన్నమాట. సో దాంతోపాటుగా 6K ఉంది, 4K కూడా ఉంది. ఓకే, 4K కూడా మనకు అందుబాటులో ఉంది. నెట్ఫ్లిక్స్ కెమెరా ఏదైతే ఉందో ఆ కెమెరా కూడా మనకు అందుబాటులో ఉందన్నమాట. రీసెంట్గా దీని ప్రైస్ అనేది డ్రాప్ అయింది. ఇది చూడొచ్చు కెమెరా అనేది ఒక బీస్ట్లా ఉంటుంది. సో 12K ఇది సినిమా లెన్స్ అయితే పెట్టున్నాయి. దీనికి సపరేట్ లెన్స్ చూపిస్తాను. అంటే ఫోటోగ్రాఫర్స్ కానీ మనకి ఎవరికైతే ఎక్కువ ఉపయోగపడతాయో వాటి గురించి మాత్రమే మాట్లాడతాను. సో దాంట్లో మనకి ఫ్రేమ్స్ అనేవి డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్రేమ్స్ అనమాట. ఇవన్నీ చాలామందికి మన కస్టమర్స్ని సాటిస్ఫై చేయడం కోసం, వాళ్ళని సర్ప్రైజ్ చేయడం కోసం, గిఫ్ట్కి ఇవ్వడం కోసం చాలా పనికొస్తాయి అనమాట. సో మనం చూసినట్టు డిఫరెంట్ ఫ్రేమ్స్ అనేవి వాళ్ళు అందుబాటులోకి అయితే తీసుకొచ్చారు. డిఫరెంట్ షేప్స్లో ఉన్నాయి, బాగా అట్రాక్టివ్ అయితే ఉన్నాయి అనమాట. ఇవన్నీ ఇన్నోవేటివ్ డిజైన్స్, మనకంతా కొత్తగా ఉంటుంది. కస్టమర్ డెఫినెట్గా సర్ప్రైజ్ అయితే అవుతారు అన్నమాట. దాంతోపాటుగా మనకి మెషినరీకి సంబంధించినవి కూడా ఇక్కడ అందుబాటులో అయితే పెట్టారు. సో దీన్ని అయితే ఖచ్చితంగా మీరు వినియోగించుకోవాలని నేనైతే అనుకుంటున్నాను. వీళ్ళకి సంబంధించిన కార్డ్ కానీ, సో వీళ్ళకి సంబంధించిన అయితే హౌస్ అయితే ఇది, వీళ్ళ బ్రాంచ్ కూడా విజయవాడ కూడా ఉంది. సో మీరు చూడొచ్చు వాళ్ళ అడ్రస్ అయితే కనుక డిస్ప్లే అయితే మీరు చేసుకోవచ్చు ఒకసారి. బ్యాక్గ్రౌండ్ క్లాత్స్ సంబంధించింది అయితే స్టోర్ అయితే పెట్టాను అనమాట. సో దీంట్లో డిఫరెంట్ టైప్స్ ఆఫ్ క్లాత్స్ అయితే పెట్టారు. నేను ఎక్కడ డిఫరెంట్ టైప్స్ ఆఫ్ క్లాత్స్ అయితే ఉన్నాయి. మీరు కింద రోజు కూడా చూసుకోవచ్చు. సో పైన కూడా మనకి క్లాత్ కూడా పెట్టున్నాను, కింద రోజు అయితే పెట్టున్నాను. సో క్లాత్ క్వాలిటీ కూడా చూసుకున్నట్టయితే బాగుంది. సో టైట్గా ఉంది అనమాట, అంటే ట్రాన్స్పరెంట్గా లేకుండా. సో వీళ్ళకి సంబంధించిన కార్డ్ కూడా ఒకసారి మీకు చూపిస్తాను. సో మీరు ఒకసారి కాంటాక్ట్ అవ్వాలి అనుకుంటే వీళ్ళకి సంబంధించిన కార్డ్ అయితే డిస్ప్లే చేస్తున్నాను. చూడొచ్చు వాళ్ళకి సంబంధించిన ఫోన్ నెంబర్, అడ్రస్, ఎవ్రీథింగ్ మీకు ఇక్కడ అందుబాటులోకి ఉందన్నమాట. ఒకవేళ మీరు ఇక్కడ కొనుక్కోలేకపోతే తర్వాత వీళ్ళని మీరు కాంటాక్ట్ చేయడానికి అయితే అవకాశం ఉంటుంది. అందుకే మీకు ఫోన్ నెంబర్ కూడా చూపిస్తున్నారు. మీకు ఇంట్రెస్ట్ ఉంటే మాత్రం తప్పకుండా కాంటాక్ట్ అయితే చేయండి. సో థ్యాంక్ యూ బ్రో. సో నెక్స్ట్ ఇంకొక షాప్కి అయితే వెళ్దాం. సో నెక్స్ట్ షాప్ ఏంటంటే బ్యాక్ షాప్ అనమాట. అంటే మనం యాక్సెసరీస్ అంటే మనం బ్యాగ్స్కి సంబంధించిన మన కెమెరాస్ కానీ, వీడియో కెమెరాస్ కానీ, లేకపోతే మన స్టాండ్స్ కానీ ఏం పెట్టుకోవాలన్నా కానీ మనకి బ్యాగ్స్ అనేవి ఇంపార్టెంట్ కాబట్టి. సో దానికి సంబంధించిన స్టాల్ అయితే ఉందన్నమాట. సో ఇక్కడ మీరు చూడొచ్చు ఫైటెక్ బ్యాగ్స్ అని ఉంది. సో ఈ బ్రాండ్ అనేది ఫైటెక్ సంబంధించింది. సో దాంట్లో మనకి డిఫరెంట్ టైప్స్ ఆఫ్ బ్యాగ్స్ అయితే పెట్టింది కదా. సో ఈ స్టాల్ నిన్న కూడా చూసాను నేను, నిన్న కూడా బ్యాగ్స్ కొంటానే ఉన్నారు. నేను బయటకు వచ్చినప్పుడు కూడా చాలా మందిని బ్యాగ్స్ కొంటా చూశాను నేను. సో చాలా మంది నాకు బయటకు చూస్ చేసుకున్నాను. సో ఈ స్టాల్ అడ్వాంటేజ్ ఏంటంటే మనకి ప్రైసెస్ అనమాట, ప్రైసెస్ మీద మనం కొనుక్కోవడానికి అందుబాటులో ఉండిద్ది. అంటే తక్కువ కంపారిటివ్గా షాప్లో పోచుకుంటే మనకి ఇట్లాంటి ఎక్స్పోజ్ కొంచెం ప్రైస్ అనేది కొంచెం తక్కువ వచ్చే అవకాశం ఉంటుంది. సో నిన్న సార్ వాళ్ళతో కూడా మాట్లాడాను. వీళ్ళ ప్రింటింగ్ మిషన్కి సంబంధించిన జర్మనీ నుంచి తెచ్చిన మెషిన్స్ ఏదైతే ఉంటాయో వాటికి సంబంధించిన కార్డ్స్ తయారు చేసేది. వీళ్ళు నిన్న నాకు ఒక కార్డ్ అయితే ఇచ్చారు, నాకు చాలా ఇంట్రెస్టింగ్ అయితే అనిపించింది. సో ఆ కార్డ్ నా దగ్గర పెట్టుకున్నాను. సో దానికి సంబంధించిన మెషిన్స్ అనమాట ఇవి. నిన్న వీటి గురించి నేను ఇంటర్వ్యూ అయితే తీసుకున్నాను, మీరు వీడియోలు అయితే చూడొచ్చు. తర్వాత నేను పోస్ట్ చేస్తాను దాని గురించి. సో వీళ్ళకి సంబంధించిన ఇదేంటి సార్, దీని గురించి చెప్పండి కొంచెం. ఇది లేటెస్ట్ ఫేస్ ఐడి డిటెక్షన్ అండి. ఇప్పుడు మన కరోనాలో నార్మల్గా తమ్ ఇంప్రెస్ చేస్తారు కదా, ఈ తమ్ కాకుండా మనకి ఇక్కడ ఫేస్ డిటెక్ట్ అవుతుంది అనమాట. అటెండెన్స్ కానీ, లైక్ ఎంప్లాయీ రోల్ ఎంప్లాయీస్ ఐడి కానీ మొత్తం కూడా ఫేస్తో డిటెక్ట్ అవుతుంది. అంటే ఈ డివైస్లో ఇంకొక వీటి ఇప్పుడు ఎవరైనా పర్సన్ ఎంటర్ అయినప్పుడు ఇక్కడ ఫేస్ చూసినప్పుడు మన యొక్క టెంపరేచర్ కూడా దీంట్లో రీడ్ అవుతుంది. ఇట్స్ వెరీ బ్యూటిఫుల్ డివైస్, ఇట్ ఈస్ ఇంపోర్టెడ్ సింగపూర్. దీని ప్రైస్ ఎంత ఉంటుంది సుమా? ఇది అప్రాక్సిమేట్లీ 28,500 నుంచి దేర్ ఆర్ మోడల్స్ అప్ టు 50,000 వరకు. మీ కార్డ్ ఒకసారి చూపిస్తాను నాకు ఒకసారి.
సో సార్ వాళ్ళది నేను కార్డు మీకు ఆల్రెడీ నేను ఒకటి తీసుకున్నాను, ఇక్కడ మీరు చూడొచ్చు వాళ్ళకి సంబంధించిన కార్డు ఇది. సో ఈ మెషిన్స్కి సంబంధించి మీకు ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే జస్ట్ కాల్ దెమ్, నో ప్రాబ్లం. వాళ్ళు ఎప్పుడైనా ఆన్సర్ చేస్తారు, మీకు అందుబాటులో ఉంటారు, మీకు మెయిల్ చేయొచ్చు, మీరు కాల్ చేయొచ్చు ఎనీ టైమ్. సో ఒకవేళ మీరు మెషిన్స్ ఇంట్రెస్టింగ్గా ఉంటే తప్పకుండా తీసుకోండి. సో నిన్న నేను తీసుకున్న కార్డు అనమాట, పీవీసీ కార్డు ఇది. సో కార్డు అనేది క్వాలిటీగా చాలా బాగా అనిపించింది. ఇది అంటే కంప్లీట్ మిషనరీ మనం కొనుక్కుంటే ఇట్లాంటి కార్డ్స్ చాలా ప్రింట్ అయితే తీసుకోవచ్చు అనమాట. సో థ్యాంక్ యూ. సో నెక్స్ట్ మనం స్టార్ట్ చేయాలంటే, సో ఇదేంటంటే ఎడిటింగ్ సంబంధించి వాళ్ళకి ఉపయోగపడే స్టాల్ కాబట్టి దీన్ని అంతగా టచ్ చేయండి. నేను తోడా తోడా ఇన్ఫర్మేషన్ లేదా హిందీమే తెలుగునే చేస్తాను. मुझे बताओ, ये दिल्ली में बता दो, मैथ्स के बारे में बताओ, आप कहाँ से हैं? मैं मुंबई महाराष्ट्र से हूँ. सो वी लाइक द बैग से संबंधित मुंबई महाराष्ट्र में चलते स्टॉल लेते बेटर ना मारता बेटर संबंधित बैग्स है. आपका कंपनी का नाम क्या है? फाइटेक कैमरा बैग मुंबई. సో ఫైటెక్ కెమెరా బ్యాగ్స్ ఏదైతే ఉన్నాయో వీళ్ళకి సంబంధించిన బ్యాగ్స్ అనమాట ఇవి. సో ఇక్కడ మీరు స్టోర్ చూసుకున్నట్టుంటే ఇదే బిజీయెస్ట్ స్టోర్. నిన్న చాలా మంది ఇక్కడ బ్యాగ్స్ కొన్నారు, ఇప్పుడు కూడా చాలా మంది కొంటా కనిపించారు నాకు. సో బ్యాగ్స్ కే ప్రైస్ హైదరాబాద్. సో మీకు ఒకవేళ బ్యాగ్ కొనుక్కోవాలనుకుంటే ఫైటెక్ సంబంధించిన బ్యాగ్స్ అనే వాటికి వీళ్ళ కార్డ్ అయితే ఉందన్నమాట. సో ఫైటెక్స్కి సంబంధించింది ఇక్కడ మీరు చూడొచ్చు, వాళ్ళ కార్డ్ మీకు డిస్ప్లే కనిపిస్తున్నాను. సో వాళ్ళకి సంబంధించిన డీటెయిల్స్ మీకు కావాలనుకుంటే మీరు తీసుకోవచ్చు. అమెజాన్ ఒకవేళ ఈ బ్యాగ్ మీరు కొనుక్కోవాలనుకుంటే అమెజాన్లో కూడా కొనుక్కోవచ్చు అంట. సో ఇక్కడ మీరు కొనుక్కోవాలనుకుంటే మాత్రం 600 నుంచి 3000 వరకు అయితే ప్రైస్ ఉంది. సో ఇఫ్ యూ ఆర్ ఇంట్రెస్టెడ్ మీరు కొనుక్కోవాలనుకుంటే మాత్రం తప్పకుండా వచ్చి కొనుక్కోండి. ఆన్లైన్లో ఆర్డర్ ఆన్లైన్ ఆర్డర్ చేసినా కానీ లేకపోతే వీళ్ళ కాల్ చేసి మీరు పంపించమన్నా నాకు తెలిసి పంపిస్తారని అనుకుంటున్నాను. సో ఈ అడ్రస్లో మీరు చూడొచ్చు, హైదరాబాద్ అడ్రస్ అయితే ఉందన్నమాట. మీరు ఒకవేళ హైదరాబాద్ అయినా కానీ అక్కడైతే కొనుక్కోవచ్చు. మీరు క్వాలిటీ చూసుకున్నటువంటి బ్యాగ్స్ క్వాలిటీ కూడా చాలా బాగుంది. బ్యాగ్స్ అయితే ఉన్నాయి వీళ్ళ దగ్గర, గ్యారంటీ ఉందంట. సో 6 మంత్స్ గ్యారంటీ ఉందంట. సో థ్యాంక్ యూ. సో నెక్స్ట్ టైం మనం చూసినట్టుంటే నిన్న డిజిటల్ పెయింటింగ్కి సంబంధించి ఉంది అనమాట. సో ఇప్పుడు మీరు మాట్లాడితే రెడీ ఉన్నారు. ఫోటో రీస్టోరేషన్ డిజిటల్ పెయింటింగ్ మీకు ఫొటోస్ ఏది పంపించిన ఎటువంటి ఫోటోస్ పంపించినా దాన్ని రీస్టోర్ చేసి మీకు డిజిటల్ పెయింటింగ్ చేసేస్తాం. ఆయిల్ పెయింటింగ్, డిజిటల్ పెయింటింగ్. సో మీ ఆన్లైన్ సర్వీసెస్ ఉన్నాయా? ఆన్లైన్ సర్వీసెస్ మీరు ఆన్లైన్ పంపిస్తే ఓన్లీ ఫోటో రీస్టోరేషన్ ఇయే కాకపోతే మీరు ఈ వెడ్డింగ్ ప్లానర్ కానీ ఏదైనా కానీ ఎక్కడున్నా కానీ అది పంపిస్తే మేము డిజైన్ చేసిస్తాం. ఆ డిజైన్ చేయడానికి కూడా ఆల్రెడీ ప్రీ డిజైన్ ఫైల్స్ మాకు వెబ్సైట్ ఉంది, ఇమేజ్ అని క్రియేషన్స్ కాబట్టి ఆ వెబ్సైట్లో అన్ని అవైలబిలిటీలో ఉంటుంది. అది చూసుకుని ఈ టైప్లో డిజైన్ కావాలంటే ఆ డిజైన్లో ఇమేజెస్ సెర్చ్ చేసి మీకు ఇస్తాం, మీరు ప్రింట్ చేసుకోవచ్చు. ఓకే. సో ఇక్కడ మీరు చూడొచ్చు వీళ్ళకి సంబంధించిన కార్డ్ అయితే ఉందన్నమాట, నేను అయితే పోస్ట్ చేస్తాను. సో వెనక బార్ కోడ్ కూడా ఉంది, లోపల కార్డ్ జనరేటర్ ఉంది. మీరు చేసే వర్క్ మొత్తం డీటెయిల్స్కి ఇచ్చానమాట. సో మీరు అడ్రస్ కూడా దీని మీద అందుబాటులో ఉంది, మీరు ఒకసారి కాంటాక్ట్ చేయాలనుకుంటే ఆన్లైన్ సర్వీస్ కూడా అందుబాటులో ఉన్నాయి. సో మీరు ఒకవేళ ఏం ఆన్లైన్ ఆర్డర్ చేసినా కానీ మీ అడ్రస్కి అయితే ఖచ్చితంగా పంపిస్తారు. సో ఇది మీరు బాగా గుర్తుపెట్టుకోండి. సో థ్యాంక్ యూ సార్. సో నెక్స్ట్ సింపుల్గా మనకి క్యాషెస్ కానీ లేకపోతే సో నెక్స్ట్ మనం చూసుకుంటుంటే సో దీంట్లో టైప్స్ ఆఫ్ హెడ్సెట్ ఉంది అనమాట. దాని మనకి బ్యాకెట్స్ అయితే ఉన్నాయి. సో ఇవన్నీ స్పేర్ పార్ట్కి సంబంధించినవి అనమాట. ఇక్కడ మనం చూసుకున్నటువంటి ఎల్ఈడి లైట్ ఇవి కూడా ఉన్నాయి. సో ఫ్లాషెస్ కూడా ఉన్నాయి అన్నమాట. కొన్ని బాగా తెలుగు మీద బాగా. సో మీ స్టాక్ దేనికోసం వస్తున్నారు? మీరేమో అనుకున్నారు. సో ఇది విజయవాడ స్టోరే. సో ఫోటో వాక్ అని షాప్ మీరు చూడొచ్చు. సో లాస్ట్ అవర్స్ పక్క సందులో అయితే ఉండేది అనమాట. ఇది లాస్ట్ అవర్స్ పక్క సందులో ఉంటుంది ఫోటో వాక్ అని. సో మీరు చూడొచ్చు వెనక బార్ కోడ్ కూడా ఉంది. సో మీరేమో అమ్ముతున్నారు ఈరోజు మీ స్టాల్ ఏమిటి? యాక్సెసరీస్ అన్ని మీ షాప్లో అయితే అందుబాటులో ఉంటాయి అనమాట. సో ఒకవేళ విజయవాడ వెళ్ళి ఎవరైనా విజిట్ చేయాలనుకుంటే ఫోటో పార్క్ థ్యాంక్ యూ. సో మీరు చూడొచ్చు మీరు ఒకవేళ విజిట్ చేయాలనుకుంటే ఫోటో పార్క్ అడ్రస్ అయితే మీకు ఆల్రెడీ చెప్పాను నేను.
సో దీంట్లో కూడా ఇదేంటంటే చెన్నై బేసిక్ అనమాట మీకు ఆల్రెడీ దీని గురించి కూడా నేను ఇంటర్వ్యూ అయితే తీసుకున్నాను. సో దీంతో పాటు ఇక్కడ ఇంకో స్టోర్ ఉంది, దీని వీళ్ళతో కూడా నేను ఆల్రెడీ నేను మాట్లాడాను. సో ఇక్కడ మీరు చూడొచ్చు వీళ్ళకి సంబంధించిన సర్వీసెస్ అన్నీ ఇక్కడ ఏం ప్రొవైడ్ చేస్తారు అనేది మీరు డిస్ప్లేలో అయితే పెట్టేశారు అనమాట. ఆల్బమ్స్ కానీ లేకపోతే పైన ఉన్న బాల్ మోడ్స్ ఏదైతే ఉందో సో ఆల్బమ్కి సంబంధించినవన్నీ షీట్స్ అని వీళ్ళు ఇక్కడ వాల్ మీద మనకి లైట్స్ మనకు సంబంధించిన లైట్స్ కానీ ఇవన్నీ వీళ్ళు వాల్ మీద డిస్ప్లే ఇచ్చారు మీరు చూడొచ్చు. చాలా అట్రాక్టివ్గా అయితే ఉన్నాయి అనమాట, నాకైతే నేను చాలా బాగా నచ్చింది అది. సో మీ సో ఒకవేళ చైల్డ్ షూట్కి సంబంధించింది అయితే మనం ఒకసారి చూసుకోవాలనుకుంటే చూడొచ్చు, ఇది చైల్డ్ షూట్కి సంబంధించింది. సో వీళ్ళకి సంబంధించిన కార్డ్ సో వీళ్ళ కార్డ్ సో ఇది మీరు నచ్చితే తప్పకుండా వీళ్ళతో కాంటాక్ట్ చేయండి. సో ఇంకొక స్టార్ మనం చూసుకుంటే డిసి డిజి డ్రెస్ అని కూడా ఇది ఉందన్నమాట. సో చెప్తాను ప్రింటింగ్ సంబంధించిన ప్రొవైడ్ చేస్తాం, మీరు ఎక్కడ బేసి విజయవాడ బేసి మీ అడ్రస్ సంబంధించిన కార్డ్ అని. సో ఇది విజయవాడకు సంబంధించింది డీపీ డిజి ప్రెస్ అని ఉంది, మీరు చూడొచ్చు. ఆల్బమ్ ప్రింటింగ్ చేస్తారంట, ఆల్బమ్ ప్రింటింగ్ కావాలనుకుంటే మీరు వెంటనే కాంటాక్ట్ చేయొచ్చు అనమాట. వెంటనే సంబంధించిన ఫోన్ నెంబర్ కానీ ఆ ఫోన్ నెంబర్ లాస్ట్లో అయితే ఉంది, ఇక్కడ మీరు చూడొచ్చు సంబంధించిన ఫోన్ నెంబర్ అయితే ఉందన్నమాట. సో ఒకవేళ మీరు విజయవాడ అయ్యండి మీకు ఏమైనా హెల్ప్ కావాలనుకుంటే తప్పకుండా మీరు వీళ్ళ సర్వీసెస్ మీకు హెల్ప్ చేస్తారని నేను అనుకుంటున్నాను. సో దీప్తి డిజి ప్రెస్ అనమాట. సో థ్యాంక్ యూ సార్. సో నెక్స్ట్ మనం చూసుకుంటే మనకి ఇక్కడ స్పెషల్ ఆఫర్స్ డిమాక్స్ డిజైన్ స్టూడియోస్ అయితే ఉందన్నమాట. పిహెచ్డి బ్యాక్గ్రౌండ్ పూరా ప్యాకేజ్ డిస్కౌంట్ పిహెచ్డి బ్యాక్గ్రౌండ్స్ ఏదైతే ఉంటే వాళ్ళకి సంబంధించింది అనమాట ఈ స్టాల్ అనేది. ఒకవేళ మనకి పిహెచ్డి బ్యాక్గ్రౌండ్స్ కావాలనుకుంటే వాళ్ళు మనకి పెండవులు కాపీ చేసేస్తారనమాట, మనం తీసుకెళ్ళి మనం వాటిని మనం వాడుకోవటానికి ఉపయోగపడుతుంది. సో వీళ్ళకి సంబంధించిన కార్డ్ అయితే చూడొచ్చు మనకి డిమాక్స్ డిజైన్ స్టూడియో అని ఉంది. వీళ్ళకి సంబంధించిన ఫోన్ నెంబర్ కూడా మీరు చూడొచ్చు. సో స్టాల్స్ అనేవి మనకి ఇక్కడ డిఫరెంట్ డిఫరెంట్ స్టాల్స్ అయితే ఉంది అనమాట. యాక్సెసరీస్ సంబంధించిన స్టోర్ అయితే ఉంది, దీంట్లో ఒకవేళ మీరు సంబంధించిన మనకి చిప్స్ అయితే ఉంది అనమాట. సో మైక్స్ ఎట్లాంటి మైక్స్ రోడ్ మైక్స్ కూడా ఉంది అంటే అందుబాటులో. సో వాళ్ళకి సంబంధించిన షాప్ మీరు చూడొచ్చు. ఇది వర్తమానం ఉంది కంప్యూటర్ స్టేషనరీ. సో ఇది మిచ్చి కూడా మీకు మొబైల్కి సంబంధించిన డీటెయిల్స్ కూడా మీకు ప్రొవైడ్ అయితే చేస్తున్నారు. ఫోటో ఫ్రేమ్స్ సో మీరు ఎక్కడ ప్లేస్ మీకు సంబంధించిన కార్డు. సో మీరు చూడొచ్చు వీళ్ళకి సంబంధించిన కార్డు ఫోటో ఫ్రేమ్స్ అయితే కొంత వాటిని అయితే తయారు చేస్తారు. సో మీరేం ప్రొవైడ్ చేస్తారు సార్ చెప్పండి సార్. ఫోటో ఫ్రేమ్స్ మేము మ్యానుఫ్యాక్చరర్స్ అనమాట. తర్వాత ఇది టూ సైడ్స్ అనేది లాంచ్ చేస్తూ జరిగింది చాలా అంటే వన్ సైడ్గా తెలుసు టూ సైడ్స్ అంటే వ్యాపారస్తులకు ప్రైస్ ఎంత ఉంటుంది? 400 rupees. ఓకే, అంటే 400 మనకి బయట 700 rupees ఇస్తున్నాం. తర్వాత ఫోటో బూత్ అనే ఈవెంట్స్ ఫోటో బూత్ వాడుకొని బాగా ఉంటుంది. తర్వాత స్వామి వివేకానంద ఫోటోస్ అని డిఓటీస్ ఫోటోస్ అని అవన్నీ పెట్టి పల్లెటూరు ఫోటోగ్రాఫర్స్ దీని ద్వారా గెయిన్ చేయాలి. ఒకవేళ కనుక మీకు దీని మీద ఇంట్రెస్ట్ ఉంటే వీళ్ళకి సంబంధించిన కార్డ్ అయితే వీళ్ళు ఏలూరుకి సంబంధించిన వాళ్ళు అనమాట. సో వీళ్ళకి సంబంధించిన కార్డ్ అయితే డిస్ప్లే చేస్తున్నారు. మీకు సంబంధించిన ఫోన్ నెంబర్ కానీ వీళ్ళ పేరు కానీ వీళ్ళకి సంబంధించిన అడ్రస్ కానీ మొత్తం వీళ్ళు అందుబాటులో అయితే ఉంది, మీరు ఖచ్చితంగా కాంటాక్ట్ చేయాలనుకుంటే యూ కెన్ కాంటాక్ట్ దెమ్. సో నెక్స్ట్ టైం మనం తీసుకుంటుంది ఐడి కార్డ్స్ అనమాట. ఐడి కార్డ్కి సంబంధించిన విషయం మీరు ఏం ప్రొవైడ్ చేస్తారు అంటే మీరు మెషినరీ సో వీళ్ళు ఐడి కార్డ్స్కి సంబంధించిన మెషినరీ అయితే సెండ్ చేస్తూ ఉన్నారు అనమాట. సో ఇక్కడ మీరు చూడొచ్చు ఇది సో దీని ప్రైస్ మనం తీసుకుంటే 55,000. సో దీని ప్రైస్ అనేది మనకి 3 lakh వరకు అయితే ఉంది. సో ఇవన్నీ ఏంటంటే కార్డ్స్. సో ఇక్కడ మీరు చూడొచ్చు కార్డ్స్ అనేవి ఈ టైప్లో అయితే ఉంది, పీవీసీ కార్డ్స్ అనమాట. ఇక్కడ మీరు శాంపిల్ చూడొచ్చు.
ఇలాంటి కార్డ్స్ అయితే వీళ్ళు ప్రింట్ చేస్తారంట. సో ఈ మెషినరీ మీరు ఒకవేళ ఇంట్రెస్ట్ ఉండి మీరు కొనుక్కోవాలని అనుకుంటే మీకు సంబంధించిన కార్డు, సో వీళ్ళకి సంబంధించిన అడ్రస్ కూడా మీకు ఇస్తాను, మీరు పాస్ చేసుకొని చూసుకోవచ్చు. వీళ్ళకి సంబంధించిన ఫోన్ నెంబర్, అడ్రస్ ఏదైనా మీకు ఈ కార్డులో అవైలబిలిటీగా ఉండదు. సో పీవీసీ కార్డ్స్ మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు, మెషినరీ కొనుక్కున్న వాళ్ళు వీళ్ళు ఖచ్చితంగా కాల్ చేయండి. సో ఫ్రెండ్స్, ఇప్పుడు మనం చూసుకుంటుంటే మీరు చాలామంది ఫోటోగ్రాఫర్స్ కానీ వీడియోగ్రాఫర్స్ కానీ ఎడిటింగ్ చేయాలంటే మీకు చాలామంది తెలియదు అనమాట. సో ఒకవేళ మీరు ఎడిటింగ్ నేర్చుకోవాలి, నిజంగా వర్క్లో దానిలో డబ్బులు సంపాదించుకోవాలని అనుకుంటే వీళ్ళు ట్రైనింగ్ ఇస్తారనమాట. సో ఇది గుంటూరులో బేసిక్ అనమాట, వీళ్ళ ఫోటోలైన అరండాపేటలో ఉంది గుంటూరులో. సో వీళ్ళకి సంబంధించిన కార్డు అయితే డిస్ప్లే చేస్తున్నారు. సో చాలామంది నన్ను క్వశ్చన్స్ అడుగుతూ ఉంటారు, నా ఎడిటింగ్ ఎక్కడ నేర్చుకోవాలి, ఎక్కడ నేర్చుకోవాలని. దానికి ఆన్సర్ అయితే అనమాట, మీకు ఒకవేళ ఇంట్రెస్ట్ ఉంటే గుంటూరులో వీళ్ళని తప్పకుండా విజిట్ అయితే చేయండి. ఇలా ట్రైనింగ్ అయితే తీసుకుంటే మీకు చాలా ఉపయోగపడుతుంది అనుకుంటాను. ఓకే, మీరు ఒకవేళ ఇంటి దగ్గర అంటే వేరే ఊరు నుంచి వచ్చి నేను ఉండాలి అని అంటే మాత్రం ఇలా హాస్టల్ కూడా ప్రొవైడ్ చేస్తారంట. ఇది ఒక మంచి విషయం, మంచి బెనిఫిట్ అని చెప్తాను నేను. ఈ కోర్స్ అనేది మీకు ఆ డిఫరెంట్ డేస్ కానీ మనసులో కానీ ఉంటుంది అనమాట. సో మీ ట్రైనింగ్ ఖచ్చితంగా తీసుకోవాలనుకున్న వాళ్ళైతే మాత్రం మీకు అడ్రస్ అయితే డిస్ప్లేలో ఇస్తున్నాను, మీకు బాగా బెనిఫిట్ అవుతుంది అనుకుంటాను. సో థ్యాంక్ యూ మేడం. సో ఇక్కడ మీరు చూసుకున్నట్లుంటే ఈ స్టాల్ అనేది ప్రత్యేకం అనమాట. ఆంధ్రప్రదేశ్ ఫోటోగ్రాఫర్స్ అండ్ వీడియోగ్రాఫర్స్ వెల్ఫేర్ అసోసియేషన్ అయితే ఉందన్నమాట. సో దీని గురించి అసలు అసోసియేషన్ అనేది చాలామంది ఫోటోగ్రాఫర్లకు తెలియదు, ఎందుకంటే బిగినర్స్ ఎవరైనా ఉంటారు వాళ్ళు అసలు పట్టించుకోరు అనమాట. కానీ అసోసియేషన్ అనేది మనకి చాలా ఇంపార్టెంట్, ఎందుకంటే మన కోసం ఎవరైనా పట్టించుకుంటున్నారని అంటే మనం ఖచ్చితంగా ఇలాంటి అసోసియేషన్లో జాయిన్ అవ్వాలి, ఎందుకంటే వాళ్ళు మనల్ని ఏదైనా మనకి హెల్ప్ ఖచ్చితంగా చేస్తారనమాట. సో దాని యొక్క ఇంపార్టెన్స్ నాకంటే బాగా చెప్తాను, ఇంకో మేడం అయితే ఉందన్నమాట వాళ్ళు చెప్తారు. సో మేడం చెప్పండి. మేడం రికార్డ్ చేయడం నాకైతే కుదరలేదు, బట్ ఈరోజు మళ్ళీ వచ్చాను. నేను వీళ్ళకి సంబంధించిన స్టాల్ మీరు చూడొచ్చు, ఇక్కడ వాళ్ళ వాల్ మీద వాళ్ళకి సంబంధించిన ఎల్ఈడీతో సంబంధించిన ఫోటోస్ ఏమైతే ఫ్రేమ్స్ అన్ని ఇక్కడ అయితే ప్లేస్ చేసి ఉన్నారు. సో మీరు చూడొచ్చు ఇలా పెట్టిందో చాలా బాగుంది అనమాట. సో కింద కూడా చూడొచ్చు మన డిస్ప్లే ఫ్రేమ్స్ ఏదైతే ఉందో ఫ్రేమ్స్ కూడా మనం చూడొచ్చు. సో దీని ప్రైస్ ఎంత ఉందండి? 300 రూపీస్. ఓకే, సో ఒక్కొక్క సైజుని బట్టి ఒక్కొక్క ప్రైస్. సో అక్కడ ఉన్న సైజ్ వాల్ మీద ఉన్న సైజెస్ అవి ఆ పెద్దది ఎంత? అది 2800 రూపాయలు. సో మినిమం స్టార్టింగ్ ప్రైస్ ఎంత ఉంటుంది? స్టార్టింగ్ అయ్యి 5000 ఫ్రేమ్స్ అయితే ఉంటుంది. సో ఇక్కడ మీరు చూడొచ్చు ఇవన్నీ ఏంటంటే మన కస్టమర్స్కి ఆ గిఫ్ట్ ఇవ్వడానికి కానీ లేకపోతే మనం ఇంట్లో పెట్టుకోవడానికి కానీ ఇవన్నీ మనకి చాలా పనిపిస్తుంది అనమాట ఫ్రేమ్స్ అనేవి. సో ఇవన్నీ పాటు మనకి లైట్స్తో పాటు ఈ ఫోటోస్ ఎలిగా అనేది ఒక కొత్తగా మనకు వస్తున్న ఇన్నోవేటివ్ టెక్నాలజీ అనమాట. సో నెక్స్ట్ టాపిక్ అయితే వెళ్దాం. సో ఇవన్నీ ఏంటంటే ఎడిటింగ్ సంబంధించినవి. సో నేను కూడా వీళ్ళతో మాట్లాడాను, కాబట్టి వీళ్ళకి ఎవరికి తెలుగు రాదు. సో అందుకని తెలుగు ఫ్రెండ్స్ ఇప్పుడు మనం చూసుకుంటుంటే, సో ఒకవేళ మన పాస్పోర్ట్ ఫోటోస్ ఏదైతే ఉంది వాటిని మనం పెట్టేయడం కోసం, దాని మీద మన స్టూడియోకి సంబంధించిన లోగో ఇవ్వడం కోసం ఇక్కడ మనం చూసుకుంటుంటే శక్తి స్టూడియో అని చేస్తున్నాం అనమాట. సో వీళ్ళనేది దీన్నైతే ప్రొవైడ్ అయితే చేస్తాం. సర్వీసెస్ అనేవి కొన్ని చూసుకోవచ్చు వీళ్ళు ఎలాంటి వాటిని ప్రొవైడ్ చేస్తున్నారు. సో డిఫరెంట్ టైప్స్ ఆఫ్ ఫోటోస్ ప్రొవైడ్ చేస్తారు. సో తెలుగు అయితే వీళ్ళకి రాదు. సో నేను చెప్తాను ఏంటంటే, సో మనం ఫోటోగ్రఫీ అంటే మన ఫోటోస్ పాస్పోర్ట్ సైజ్ ఫోటోస్ పెట్టుకోవాలంటే మన స్టూడియోస్, సో అదైతే మనం పెట్టుకోవడానికి ఉన్నాయి కదా. వీళ్ళు కేరళ నుంచి అది వచ్చారు అనమాట. సో ఇక్కడ మీరు చూడొచ్చు వాళ్ళకి సంబంధించిన అడ్రస్ అయితే ఇక్కడ ఇచ్చే నేను ఫోన్ నెంబర్లో మీరు కాంటాక్ట్ అవ్వచ్చు, వాళ్ళకి సంబంధించిన అడ్రస్ అయితే ఉంది. సో వీళ్ళు కేరళ డిస్ప్లే అయితే పెట్టారు మనకి సర్వీసెస్. సో కవర్స్ అనమాట డైరెక్ట్గా మనకు సంబంధించిన బ్రాండ్స్ మీద మనం వేసుకున్న అవకాశానికి అయితే ఉందన్నమాట. సో థ్యాంక్ యూ. సో ఇక్కడ ఇంకొక మనం స్టాల్ దగ్గర విజిట్ చేసాం అన్నమాట. సో దీని గురించి డీటెయిల్స్ చెప్పడానికి మీరు రెడీగా ఉన్నారు. సో చెప్పండి సార్, మీరు చేసే ప్రొవైడ్ చేసే సర్వీసెస్.
వీటితో పాటు ట్రెండింగ్గా టైటిల్ ప్రాజెక్ట్స్ ప్రాజెక్ట్స్ వాట్సాప్ వేసి మన దగ్గర ఈ ఎగ్జిబిషన్లో మన గుంటూరు బేస్ మీరు. సో గుంటూరు బేస్డ్ అనమాట. వీళ్ళకి సంబంధించిన వీళ్ళు ఏం ప్రొవైడ్ చేస్తారు సర్వీసెస్ అనేవి, వీళ్ళకి సంబంధించిన బ్రోచర్ అయితే ఉంది అక్కడ. వీళ్ళ అడ్రస్ కూడా మీరు చూడొచ్చు బ్యాక్ సైడ్. వాళ్ళని కాంటాక్ట్ చేయాలనుకుంటే వీళ్ళ ఫోన్ నెంబర్స్ అయితే అందుబాటులో ఉన్నాయి. ఇది వీడియో ఎడిటింగ్కి సంబంధించింది అనమాట. ఒకవేళ ఎడిటర్స్ ఎవరైనా కావాలనుకుంటే కాంటాక్ట్ అయితే చేయండి అనమాట. సో థ్యాంక్ యూ సార్. దీనికి సంబంధించింది కూడా ఎడిట్కి సంబంధించింది అనమాట, ఎడిట్ పాయింట్కి సంబంధించింది. సో చాలామందికి ఎడిట్ పాయింట్ తెలుసు అనమాట, మీ అందరికీ తెలుసు. ఎడిటర్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఎడిట్ పాయింట్ ఖచ్చితంగా తెచ్చారు. వాళ్ళకి సంబంధించిన బ్రౌజర్ అనమాట వీళ్ళు సో మీరు అన్ని సాఫ్ట్వేర్స్ చేస్తారు అంటే వీళ్ళు సాఫ్ట్వేర్ ప్రాజెక్ట్స్ చేస్తారు అనమాట. అంటే మనకి సాఫ్ట్వేర్కి సంబంధించిన ఎడిట్ చేసుకోవడానికి, వీడియో ఎడిటింగ్ చేసుకోవడానికి మనకి సాఫ్ట్వేర్ అవన్నీ వాళ్ళు మీరు మనం ప్రొవైడ్ అయితే చేస్తారనమాట. వీళ్ళకి సంబంధించిన ఎడిట్ పాయింట్ మీరు యూట్యూబ్ ఛానల్ సో వీళ్ళకి సైట్ అయితే ఉందన్నమాట. మీరు మీ ఫోన్ నెంబర్ అయితే కాంటాక్ట్ చేయొచ్చు. మీకు ఏదైనా ఎడిట్కి సంబంధించిన కావాలనుకుంటే ఖచ్చితంగా వీళ్ళకి కాంటాక్ట్ చేయొచ్చు అనమాట. బ్యాగ్స్కి సంబంధించిన ఒక స్టోరేజ్ కనిపించింది మనకి. సో ఇక్కడ మీరు చూడొచ్చు మనం కెమెరాస్కి సంబంధించిన బ్యాగ్స్ అయితే ఉంది. సో ఇక్కడ మనకి ఫోటోగ్రఫీకి సంబంధించిన బ్యాగ్స్ ఏదైతే ఉందో, వీడియోగ్రఫీకి సంబంధించిన బ్యాగ్స్ ఏదైతే ఉందో, మనకి చిన్న బ్యాగ్ దగ్గర నుంచి పెద్ద బ్యాగ్ అన్ని రకమైన బ్యాగ్స్ అయితే అందుబాటులో ఉందన్నమాట. సో దీనికి సంబంధించి వీళ్ళు అడుగుతాం, వీళ్ళు ఏ కంపెనీ ఏ బ్రాండ్కి సంబంధించిన సార్ మీ బ్యాగ్స్ గురించి చెప్పండి సార్. సో మీ కంపెనీ ఏంటి? బెంగళూరు నుంచి వచ్చారు. సో మోబియస్ అనే కంపెనీ వాళ్ళు అనమాట వీళ్ళు. సో బెంగళూరు నుంచి వీళ్ళు అయితే వచ్చారు అనమాట. వీళ్ళకి సంబంధించిన బ్యాగ్స్ అన్ని సో వీళ్ళకి సంబంధించిన బ్రౌజర్ మనం, సో వీళ్ళ బ్రౌజర్లో వీళ్ళు ఏమేమి బ్యాగ్స్ ఉన్నాయి, వీళ్ళకి సంబంధించిన బ్యాగ్స్ అన్నీ ఇక్కడ నేరుగా రాసినాయి అన్నమాట. వీళ్ళ అడ్రస్ కూడా కింద బెంగళూరు అడ్రస్ అయితే రాసింది. దాంట్లో మీరు ఒకసారి కాంటాక్ట్ చేయాలనుకుంటే బెంగళూరు అడ్రస్ అయితే కాంటాక్ట్ చేయొచ్చు అనమాట. ఇప్పుడు దానికి సంబంధించిన జాకెట్స్ కూడా అందుబాటులో ఉన్నాయన్నమాట. సో మీరు చూడొచ్చు ఇది కూడా మూవీస్ కంపెనీకి సంబంధించిన జాకెట్స్, డిఫరెంట్ కలర్ జాకెట్స్ అయితే అందుబాటులో ఉన్నాయి. ఫోటోగ్రాఫర్స్కి వెళ్ళి సో ఫోటోగ్రాఫర్స్ కోసం బ్యాగ్స్ అన్నీ బ్యాగ్స్తో పాటుగా వాళ్ళు మూవీస్ అనే కంపెనీ వాళ్ళు ఇలాంటి జాకెట్స్ కూడా అందుబాటులో అయితే వచ్చారనమాట. ఇక్కడ మీరు చూడొచ్చు వైల్డ్ లైఫ్కి సంబంధించిన దాన్ని కూడా మీరు ప్రొవైడ్ అయితే చేస్తున్నారనమాట. ఇక్కడ డెమోకి అయితే ఒక టీషర్ట్ కూడా పెట్టించారు. సో ఇక్కడ మీరు చూడొచ్చు. సో వీళ్ళు తెలుగు అయితే రాదనమాట, హిందీలో. సో సైన్ అప్ డిజైన్స్ అని ఉంది కదా, వీళ్ళు ఆల్బమ్స్కి సంబంధించినన్ని మనం చూడొచ్చు. సైన్ అప్ డిజైన్స్ అనమాట వీళ్ళకి సంబంధించిన షాప్ ఇది. సో అక్కడ మనకి సిడీస్ అయితే పెట్టున్నాయి. వీళ్ళు ఖచ్చితంగా సాఫ్ట్వేర్స్ అయితే అమ్ముతారనుకుంటా. సో వాళ్ళు ఎడిట్ చేసుకునేవన్నీ మనం చూసుకోవచ్చు. సంబంధించిన మోస్ట్ ఏంటంటే ఎడిటింగ్కి సంబంధించిన ఎక్కువ మనకు కనపడుతున్నాయి. యాక్చువల్గా హైదరాబాద్ ఎక్స్పోలో దీనికంటే ఎక్కువ ఉన్నాయి, కెమెరాస్ ఎక్కువ ఉన్నాయి అనమాట. దీంట్లో ఎడిటింగ్కి సంబంధించిన ఎందుకు వీళ్ళకి ఎక్కువ ప్రిఫరెన్స్ ఇచ్చినట్టయితే అనిపించింది అనమాట. సో రెడ్ కెమెరా కూడా మన కనీసం డిస్ప్లేలో కూడా తీసుకురాలేదు. నేను హైదరాబాద్ ఎక్స్పోలో రెడ్ కెమెరాని చూశాను, మళ్ళీ డిస్ప్లేలో దాన్ని తీసుకురాలని చూసాను. సోనీ వాళ్ళు కూడా స్టాల్ అయితే పెట్టలేదు అనమాట. మన సంబంధించిన డిస్ప్లేస్ ఇచ్చేసారు అక్కడ. సో మీరు కార్డ్ ఏమైనా ఉందా? సో నేను మీకు మీరు చూడొచ్చు కదా, వీళ్ళకి సంబంధించిన అడ్రస్ కూడా పోస్ట్ చేస్తాను నేను. ఇది విజయవాడ బేస్డ్. సో ఇక్కడ ఇట్ సైడ్ మనం చూసుకుంటుండే క్రిస్టల్ మూమెంట్ అని చెప్పి హైదరాబాద్కి సంబంధించిన స్టాల్ అయితే ఉందన్నమాట. అంటే క్రిస్టల్స్కి సంబంధించిన ఫోటో ఫ్రేమ్స్ అయితే మనకి ఫ్యామిలీకి సంబంధించిన చాలా ఇంట్రెస్టింగ్గా కనిపించిన ఫ్యామిలీకి సంబంధించినవి
క్రిస్టల్స్ ఏదైతే ఉందో అంటే గ్లాస్ లాంటి క్రిస్టల్స్ ఏదైతే ఉందో అవన్నీ మనకి డిఫరెంట్ అనమాట. ఒకవేళ మనం క్లయింట్స్ ఇవ్వాలన్నా కానీ వుడ్ మీద కానీ డిజైన్స్ అయితే వేసాయి అనమాట మీరు చూడొచ్చు ఇక్కడ. సో వీళ్ళకి రూమ్ మ్యానుఫ్యాక్చరింగ్ సో వీళ్ళకి సంబంధించిన కార్ట్ ఇది క్రిస్టల్ మూమెంట్స్ అని హైదరాబాద్ బేస్డ్ ఇది. వీళ్ళకి సంబంధించిన అడ్రస్ దీని మీద రాసి ఉంది, మీకు నా సర్వీసెస్ కావాలనుకుంటే మీరు చూడొచ్చు. మీకు ఏదైనా నచ్చితే మీరు తప్పకుండా కాంటాక్ట్ చేయండి, వీడియోని పాస్ చేసుకుని మన ఫోన్ నెంబర్ అయితే తీసుకోండి అనమాట, వాళ్ళకి హెల్ప్ అయింది. సో ఇది హైదరాబాద్ బేస్డ్ ప్రైస్, 600 నుంచి అయితే స్టార్ట్ అవుతుంది ప్రైస్. అనేది సో దాని ప్రైస్, సో ఇక్కడ మీకు ప్రైస్కి సంబంధించిన, సో ఇక్కడ ప్రైస్కి సంబంధించిన లిస్ట్ అయితే ఉందన్నమాట. వీళ్ళు స్క్వేర్ది, 2D రెక్టాంగిల్ క్యూబ్స్, డిఫరెంట్ డిఫరెంట్ సైజెస్, షేప్స్ అండ్ ప్రైసెస్ కూడా ఇచ్చేసారనమాట. వెయిట్తో సహా కంప్లీట్ డీటెయిల్స్ ఇచ్చేసారు. ఎందుకంటే వాళ్ళు ఇది అంత ఉండిద్ది అది అంత ఉండిద్ది అని కన్ఫ్యూజన్ లేకుండా కంప్లీట్గా ప్రైసెస్ అయితే ఇచ్చేసారు అనమాట. సో థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఆయన ఆర్డర్ చేయాలనుకుంటే ఖచ్చితంగా మీరు ఆర్డర్ అయితే చేసుకోవచ్చు. బ్రౌచర్ అడ్రస్ కూడా మీకు ఇచ్చేసాను ఆల్రెడీ. మనం చూసుకుంటే ఐటీ కార్డ్ ట్రైనర్ ఎవరైతే ఉన్నారో సో వాళ్ళది ఇక్కడ ఇంకో స్టాల్ అయితే ఉందన్నమాట. సో మనకి యాక్చువల్గా ఇది మూడో స్టాల్ మనం వాట్ చేయొచ్చాం, మూడో స్టాల్ వచ్చాం. వేరే వేరే కంపెనీలు ఇంట్రెస్ట్ అనే కంపెనీ అనమాట. దీనికి ఆఫర్ కూడా ఏదో నడుస్తున్నట్టు ఉంది, సేల్ మీద ఉన్నట్టుంది. 56,000 బుకింగ్ ఆఫర్ 1,000 రూపాయలు కింద ఉంది. సో దీని గురించి డీటెయిల్స్ అయితే చెప్పండి. వ్యాలిడ్ ఫర్ 30 డేస్ అని ఇచ్చారు. కార్డ్స్ ఏదైతే ఉంటుందో ఆ కార్డ్స్ అనమాట ఇవి. ఈ విషయం ప్రింట్ అయిన కార్డ్స్ అనమాట ఇది. సింపుల్గా చెప్పాలి అని అంటే ఆధార్ కార్డ్స్ కానీ, వాటర్ కార్డ్స్ కానీ, డూప్లికేట్ ఆర్ ఒరిజినల్ ఏదైనా మనం ప్రింట్ తీసుకోవచ్చు. ఈ మిషన్ ప్రైస్ అది సో వీళ్ళకి సంబంధించిన కార్డు అయితే చూడొచ్చు మీరు. అడ్రస్ అయితే ఇక్కడ పోస్ట్ చేస్తున్నాను. మీరు కూడా కాంటాక్ట్ చేయాలనుకుంటే ఖచ్చితంగా కాంటాక్ట్ అయితే చేయొచ్చు. వాళ్ళకి సంబంధించిన ఫోన్ నెంబర్, అడ్రస్ అంతా కంప్లీట్గా దీంట్లో డీటెయిల్స్ అయితే ఉన్నాయి. సో థ్యాంక్ యూ సార్. సో ఫ్రెండ్స్ ఇప్పుడు మనం చూసుకుంటుండే నెక్స్ట్ ఇంకో స్టాక్ అయితే వచ్చి అనమాట. వీళ్ళకి సంబంధించిన ఫోటోగ్రాఫర్స్ ఏదైతే ఉన్నాయో అవైతే వీళ్ళు ప్రొడ్యూస్ చేస్తున్నారు. మనకి చూడొచ్చు ఇక్కడ హీరా క్లాసిక్ ఇంజెక్ట్ పేపర్స్ అనేది ఉందన్నమాట. ఇది ఫోటో పేపర్స్ అయితే ఉంది. సో దీని గురించి అయితే మీరు చెప్పడానికి అయితే ఉన్నారు. సో సార్ చెప్పండి, ఇది ఎక్కడ బేసిక్ అంటే మీరు ఏం సర్వీస్ అయితే ప్రోడక్ట్ ప్రొవైడ్ చేస్తారు? సో ఫైనల్గా ఏంటంటే ఫోటోస్కి సంబంధించిన నాన్ డ్యూరబుల్ షీట్స్ చూడొచ్చు, షీట్స్ కూడా ఉన్నాయి. వీళ్ళు షీట్స్ కూడా ప్రొవైడ్ చేస్తారంట. మీరు చూడొచ్చు నాన్ డ్యూరబుల్ షీట్స్ అయితే 125 ఇక్కడ మనకి డిఫరెంట్ సైజెస్ ఆఫ్ షీట్స్ కూడా ఉంది అనమాట. ఇక్కడ మీరు చూడొచ్చు వాళ్ళకి సంబంధించిన షీట్స్ అనేవి. సో ఫ్రెండ్స్ ఇప్పుడు మనం చూసినట్టుంటే నెక్స్ట్ ఇంకా డెవలప్ చేస్తామన్నమాట. సో దాంట్లో వీళ్ళు ప్రొవైడ్ చేస్తున్నారు, వీళ్ళకి అడిగి డీటెయిల్స్ అయితే తెలుసుకున్నాం. సో మేడం మీరు ఏం ప్రొవైడ్ చేస్తున్నారు? ఇక్కడ ఆఫర్ అయితే కనపడుతున్నారు 6,000 సంబంధించింది, 999 రూపాయలు చేసినట్టు. సో ఏంటి మేడం, ఏంటి ఆఫర్ వస్తుంది చెప్పండి. ఫేస్ ఓన్లీ క్యాలిక్యులేటర్, 16 GB పెన్ డ్రైవ్లో 35 GB డేటా ఉంది. మనం ఎక్స్ట్రాక్ట్ చేసుకోవచ్చు. దీంట్లో మనకి 300 PSD బ్యాటరీ చేసుకోవచ్చు. షేప్ కొలేజెస్ ఉన్నాయి, ఆయిల్ పెయింటింగ్స్ ఉన్నాయి, ఫేస్ మాస్క్స్ ఉన్నాయి, 1000 పైన యాక్షన్స్ ఉన్నాయి, PSD బ్లెక్కింగ్స్ అన్నీ ఉన్నాయి. దీంతో పాటు మీకు లైట్ ప్రైసెస్ ఒకటి, క్యారీ కల్చర్ ఒకటి, అండ్ కెమెరా ప్రీసెట్స్ ఉంటే ఓవర్లే ప్రీసెట్స్ ఫ్రీగా ఇస్తున్నారు. సో దీని ప్రైస్ ఎంత మేడం? 1500. సో దీని ప్రైస్ 1500 అంట. సో ఇది కనుక పర్చేజ్ చేస్తే దాంతో పాటుగా మీరు డిఫరెంట్ డిఫరెంట్ ప్రీసెట్స్ అయితే మనకి ఫ్రీగా ఇస్తున్నారనమాట. ఇది ఎక్స్క్లూజివ్ ఈ రోజు వరకే.
మీరు ఒకవేళ వినియోగించుకోవాలనుకుంటే సో తప్పకుండా వినియోగించుకున్నారు. లేదు అనుకుంటే నెక్స్ట్ ఇంకా ఇలాంటి ప్రీసెట్స్ మీకు కావాలనుకుంటే వీళ్ళకి సంబంధించిన మీ ఐడి కార్డ్ సో వీళ్ళకి సంబంధించిన డీటెయిల్స్ అయితే ఉన్నాయన్నమాట. ఈ కార్డ్ని అయితే మీరు చూస్తారు. మీరు ఒకవేళ ఇక్కడ ఒకవేళ కొనుక్కోలేని ఒక మిస్ అయినప్పుడు ఏంటంటే మీరు కొనుక్కోవాలనుకుంటే వీళ్ళకైతే కాల్ చేయొచ్చు. సో థ్యాంక్ యూ. సో మధుర మీనాక్షి మీరు వచ్చింది వీళ్ళకి సంబంధించింది. ఇది విజయవాడ బెస్ట్ డే. వీళ్ళకి సంబంధించిన డీటెయిల్స్ ఫోటో నెంబర్ అన్ని దిమ్మెదైతే ఉంది అన్నమాట. నేను ఫ్రెండ్స్ ప్రొవైడ్ చేస్తాను. 10x10 థియేటర్ ఫ్రేమ్ అయితే ఉంది. సో చాలామంది ఫ్రేమ్స్ని అయితే పర్చేజ్ చేస్తూ ఉన్నారు అన్నమాట ఫోటోగ్రాఫర్స్. నేను అదైతే అబ్జర్వ్ చేశాను. సో ఫ్రేమ్స్ కూడా చూడడానికి చాలా నీట్గా ఉన్నాయి. మనం బయట కొనుక్కుంటాను అదేసి చాలా సైజెస్ కూడా ఉన్నాయన్నమాట. స్టార్టింగ్ ప్రైస్ స్టార్టింగ్ ప్రైస్ బేసిక్ ప్రైస్ 150 నుంచి మొదలుపెట్టి హైయెస్ట్ ప్రైస్ 2000 వరకు అవుతుంది అన్నమాట. సో ఇక్కడ మీరు చూడొచ్చు స్టార్టింగ్ ప్రైస్ దగ్గర నుంచి హై ప్రైస్ వరకు మరి అన్ని రకమైన ఫ్రేమ్స్ అయితే మనకి అందుబాటులో అయితే ఉంచారనమాట. సో థ్యాంక్ యూ సార్. సో ఫ్రెండ్స్ ఇప్పుడు మనం చూసినట్టుంటే మన శాండిక్ స్టోర్ అయితే వచ్చిందన్నమాట. సో శాండిక్ స్టోర్ అయితే పెట్టారు. సో దాంట్లో మనకి ఆఫర్లో మనకి కార్డ్స్ అయితే ఇస్తున్నారు ఈరోజు. సో ఇక్కడ సపరేట్ ప్రైస్ లిస్ట్ని అయితే తయారు చేశారనమాట. దాని ఇక్కడ వాళ్ళు ప్లేస్ చేశారు. ఇక్కడ మీరు చూడొచ్చు. సో వీడియోని మీరు పాస్ చేసుకొని తర్వాత మీరు ప్రైసెస్ ఎంత ఉన్నాయో చూడాలి. ఎందుకంటే తగ్గించాలని తెలుసు. సో ఇది శాండిక్ సంబంధించిన స్టోర్ అనమాట. సో నెక్స్ట్ మనం చూసినట్టుంటే బిఎంఎస్ సంబంధించిన స్టోర్ అయితే ఉంది. దాంతో ఫోటో పేపర్స్ ఎదుగుతూ ఉంటే వాటికి సంబంధించిన అనమాట. సో ఫొటోస్ పేపర్స్ అయితే ఉంటాయి. బిఎంఎస్ సంబంధించిన మ్యాక్సిమం అందరూ ఏపూర్ పేపర్స్ షీట్స్ అయితే ఉంటాయి. అవన్నీ వీళ్ళు ఇక్కడ డిస్ప్లే అయితే వచ్చారు. సో దీని బేస్ ఎక్కడ అండి? ఇది బిఎంఎస్ అనేది ఎక్కడ బేస్ అండి? రాయపూర్ బేస్. ఇంకా లాంగ్వేజెస్ కానీ లేకపోతే ఫోటోగ్రాఫర్స్ అయితే ఉంటే అవన్నీ ప్రొవైడ్ చేస్తారు వీళ్ళు బిఎంఎస్ సంబంధించింది. సో ఫోటోగ్రాఫర్స్ ఎవరైతే ఉంటారు వాళ్ళకి దీని మీద ఒక ఐడియా ఉంటుంది. సో వీళ్ళకి చూడొచ్చు రీఫిల్ లింక్స్ అయితే ఉన్నాయి అన్నమాట. సో ఇది దీనికి సంబంధించిన స్టోర్ అయితే పెట్టారు. నేను చూస్తుంటాను పెట్టాలి. సో ఫ్రెండ్స్ ఇప్పుడు మనం చూసుకున్నట్టుంటే ఇంకొక స్టాల్ ఇది విజిట్ చేస్తాం. ఫ్రేమ్స్ అయితే ఉన్నాయన్నమాట. ఎంటీగా అయితే పెట్టలేదు. ఎందుకంటే ఇప్పుడు మన ఫోటో పెట్టుకోవడానికి సో ఎంటీగా అయితే వదిలేసానమాట. అదే డిఫరెన్స్ చేసేసి. సో వీళ్ళకి సంబంధించిన కార్డ్ అయితే ఉంది. నితీష్ జైన్ అని వీళ్ళకి సంబంధించిన ఫోన్ నెంబర్ కూడా ఇక్కడ వీళ్ళు ఏమేమి ప్రొవైడ్ చేస్తారో మన సర్వీసెస్ అని ఇక్కడ అందుబాటులో అయితే ఉంది. దీనికి సంబంధించి మీరు చూడొచ్చు. సో దీంట్లో పూజ చూడొచ్చు. డిఫరెంట్ డిఫరెంట్ ఫోటో ఇక్కడ మనకి దిండు ఉంది కదా. సో దీంట్లో మనం ఫోటో అయితే పెట్టుకోవచ్చు ఇక్కడ మధ్యలో. సో కపుల్కి గిఫ్ట్ ఇవ్వడానికి అయితే పనికి వచ్చింది అనమాట. సో దీన్ని వీళ్ళు తయారు చేసి అమ్ముతూ ఉన్నారు అనమాట. సో ఇది కూడా ఇంకొక టైప్ ఆఫ్ ఫ్రేమ్ అనమాట. మనం చూడొచ్చు. సో ఈ బాటిల్ అంటే మనకి ఫోటోగ్రఫీలో కూడా ఈ మధ్య ఈ బాటిల్స్ అనేవి కొంచెం వాడుతూ ఉన్నారు మీ అందరికీ తెలిసి. సో దీని ప్రైస్ ఎంత? సో ఇది 250 అక్కర్లంట. సో దీంట్లో మనకి ఇన్బిల్ట్గానే బాటిల్లోనే వైర్ అయితే ఉందన్నమాట. ఆ లైట్స్ అని వెలుగుతూ ఉన్నాయి. ఇక్కడ మీ కింద బ్యాటరీస్ అయితే పెట్టుకోవచ్చు మనం 250 రూపీస్. సో ఇది ఫోటోగ్రఫీకి అయితే పనికొచ్చింది. రీసెంట్గా ఏంటంటే వీడియోలో కూడా పనికొచ్చింది అనమాట. సో సో ఫ్రెండ్స్ ఇప్పుడు మనం చూసుకున్నట్టుంటే నా కెమెరా ఏదైతే ఉందో సోనీ 7 III కెమెరా ఉందో దీని లెన్స్ క్యాప్ అనేది పోయిందన్నమాట. చాలా రోజుల నుంచి వెయిట్ చేస్తూ ఉన్నాను కొనుక్కోవడం కోసం. సో ఎక్స్పోకి వచ్చాను. సో ఆఖరి స్టాల్ అనమాట. లాస్ట్ నేను ఇంకా క్లోజ్ చేద్దాం అనుకున్న స్టాల్కి అయితే వచ్చాను. దాంట్లో ఆఖరికి దీనికి లెన్స్ క్యాప్ అయితే దొరికింది. సో చిన్న యాక్సరీయే 100 రూపీస్ అని చెప్పారు. ఇది నార్మల్గా మన సోనీది కొనుక్కుంటే ఒరిజినల్ 1500 వరకు అయితే ఉండేది. అది కూడా అందుబాటులో లేదు. ఆర్డర్ చేసి సాల్వ్ చేసి మూర్తి డిస్టర్బ్ చేయండి. ఎవరికి ఆఖరికి 100 రూపాయలకి ఏదో ఒకటి ముందు అడ్డం పెట్టుకోవడం ఒక క్యాప్ అయితే దొరికింది అనమాట. సో మీరు ఎక్కడ చెన్నై? సో చెన్నై బేస్డ్ అంటే ఇక్కడ స్టాల్ అయితే పెట్టారు. వీళ్ళు యాక్సెసరీస్ని అయితే అమ్ముతూ ఉన్నారు అనమాట. ఇక్కడ మీరు చూడొచ్చు లెన్స్ క్యాప్కి సంబంధించిన యాక్సెసరీస్ అమ్ముతూ ఉన్నారు. వీళ్ళు ఓన్లీ యాక్సెసరీస్ బేస్డ్ అనమాట. సో యాక్సెసరీస్ని అయితే వీళ్ళు అమ్ముతూ ఉన్నారు. కార్డ్ మీరు ఒకవేళ యాక్సెసరీస్ కనుక మీకు కావాలని అనుకుంటే వీళ్ళకి సంబంధించిన కార్డ్ అయితే చూడొచ్చు మీరు. సో వీళ్ళకి సంబంధించిన బ్యాగ్స్ కానీ లేకపోతే యాక్సెసరీస్ అనేవి ఎందుకోవడం అయితే ఉన్నాయి. అక్కడ కొంచెం ఛాయతో ఆన్లైన్లో సెండ్ చేస్తే
సో మీకు ఏమైనా కావాలి అనుకుంటే ఒక యాక్సెసరీస్ని మీరు కాల్ చేసి వీళ్ళకి చెప్తే వీళ్ళు మనకి పార్సల్ అయితే వేస్తారంట. సో వీళ్ళకి సంబంధించిన ఫోన్ నెంబర్ అయితే ఇక్కడ డిస్ప్లేలో వస్తాను. లాస్ట్ టైం ఫోటో ఎక్స్పోలో దానికి సంబంధించిన స్టాక్ అయితే వచ్చానమాట. నిన్న నేను ఇంటర్వ్యూ అయితే తీసుకున్నాను, కాకపోతే ఆడియో అనేది లో వచ్చిందనమాట. సో దానికోసం నేను మళ్ళీ ఇంకొకసారి ఇంటర్వ్యూ అయితే తీసుకున్నాను. సో వీళ్ళు ఏంటంటే మనకి జేఎస్ఎం సొల్యూషన్స్ అని హైదరాబాద్ బేస్డ్ అన్నమాట వీళ్ళు. సార్ మేము నాట్ ఓన్లీ లైవ్ స్ట్రీమింగ్ డివైసెస్, మేము డ్రోన్స్ మొత్తం సేల్ చేస్తాము. ఇంకా మీకు వీడియోస్ పీ 360 degrees, ఇంకా వైర్లెస్ ట్రాన్స్మిటర్స్, ఇంకా లైవ్ స్ట్రీమింగ్ సాఫ్ట్వేర్స్ కూడా సేల్ చేస్తాం. ఇంకా కొన్ని ఎడిటింగ్ సాఫ్ట్వేర్స్ కూడా చేస్తాం. నాట్ ఓన్లీ మార్కెటింగ్ ఫీల్డ్, లైక్ వెడ్డింగ్ ఫీల్డ్, ఈవెన్ న్యూస్ ఛానల్స్కి కూడా మేము ప్రొవైడ్ చేస్తున్నాము. లైక్ లైవ్ స్ట్రీమింగ్ డివైస్ కొత్తది వచ్చింది ST66 స్ట్రీమ్ టెక్నో. ఇది కంపెనీ పేరు స్ట్రీమ్ టెక్నో. ఇది దీని స్పెషాలిటీ ఏమంటే దీంట్లో ఫైవ్ నెట్వర్క్స్ బాండింగ్ ఉంటుంది. దీంట్లో మీకు 2 యూఎస్బి పోర్ట్స్ ఇచ్చారు, 2 హవాయి డొంగల్స్ వేసుకోవచ్చు, ఇంకొకటి ల్యాన్ పోర్ట్ ఇచ్చారు, ఇంకొకటి సిమ్, మొత్తం 4, ఇంకొకటి వైఫై, ఒకటి 5, మొత్తం 5 నెట్వర్క్స్ బాండింగ్. అట్ ప్రెసెంట్ చాలామంది క్లయింట్స్ యూజ్ చేసేది ల్యాప్టాప్తో పాటు ఒక స్ట్రీమింగ్ క్యాప్చర్ కార్డ్ వాడుతున్నారు. కానీ కొన్ని రిమోట్ ఏరియాస్లో, లైక్ విలేజ్ ఏరియాస్లో మీకు తక్కువ ఇంటర్నెట్ వస్తుంది. తక్కువ ఇంటర్నెట్ అప్పుడు మీకు లెస్ క్వాలిటీ డ్రాప్ మొత్తం అవుతుంది మీకు ఒక ఇంటర్నెట్. కానీ దీంట్లో వచ్చేసి మీకు మొత్తం టోటల్ 5 నెట్వర్క్స్ బాండింగ్ ఉంటుంది. 5 నెట్వర్క్స్ అంటే దీంట్లో ఒక 2 MBPS వస్తుంది, ఎగ్జాంపుల్ 2 వస్తుంది, మళ్ళీ దీంట్లో ఒక 3, ఇట్లా మొత్తం యాడ్ ఆన్ చేసుకోవాలి. 2+3 5, ఇట్లా మొత్తం యాడ్ చేసుకుని మీకు హై ఇంటర్నెట్ ప్రొవైడ్ చేస్తుంది. రిమోట్ ఏరియాలో ఒక 5% ఇంటర్నెట్ని కూడా క్యాల్కులేట్ చేసుకుని మీకు ఫుల్ క్వాలిటీలో స్ట్రీమ్ అవుతుంది. మీకు ఇంకా ఏమి ఇబ్బంది ఉండదు. సపరేట్గా డివైసెస్ ఏం అవసరం లేదు. డివైస్లోనే మీకు డైరెక్ట్ లైవ్ స్ట్రీమింగ్ ఇవ్వచ్చు. సపరేట్ ల్యాప్టాప్స్ ఏం అవసరం లేదు. డైరెక్ట్ కెమెరా మీద పెట్టి లైవ్ స్ట్రీమింగ్ ఇవ్వచ్చు. సపరేట్ సాఫ్ట్వేర్స్, మిక్సర్స్ ఏం అవసరం లేదు. దీంట్లోనే మీకు మిక్సింగ్ స్విచ్చింగ్ మొత్తం దీంట్లో ఎట్ ఏ టైం 2 కెమెరా ఇన్పుట్స్ ఇవ్వచ్చు, 2 HDMI ఇన్పుట్స్ ఇవ్వచ్చు, ఒకటి HDMI అవుట్పుట్. ఇంకా వచ్చేసి మీకు ఎక్స్టర్నల్ ఆడియోస్ కూడా వేసుకోవచ్చు. దీంట్లో ఆడియో జాక్స్ వేసుకోవచ్చు, లైక్ మైక్ ఇన్, ఎక్స్టర్నల్ డీజే ఆడియోస్ మొత్తం వేసుకోవచ్చు. ఎట్ ఏ టైం మల్టిపుల్ ప్లాట్ఫామ్స్లో స్ట్రీమ్ చేయొచ్చు, యూట్యూబ్, ఫేస్బుక్, ఇన్స్టాగ్రామ్. చాలామంది క్లయింట్స్ OBS వాడుతున్నారు, దాంట్లో దాంట్లో స్ట్రీమ్ అవుతుంది. కానీ దీంట్లో వచ్చేసి మల్టిపుల్ ప్లాట్ఫామ్స్లో ఇంకా హై క్వాలిటీలో స్ట్రీమ్ అవుతుంది. మీకు ఇంటర్నెట్ బాండింగ్ అవుతుంది మీకు మంచిగా దీంట్లో. ఇంకా దీంట్లో వచ్చేసి రికార్డింగ్ ఉంది, మళ్ళీ మిక్స్ ఎఫెక్ట్స్ ఉన్నాయి. ఎట్ ఏ టైం 2 కెమెరాస్ కూడా చూపించచ్చు, బ్యాక్గ్రౌండ్ చూపించచ్చు. ఇంకా ప్రోమోకి ఆప్షన్ కూడా ఉంది, గ్రీన్ స్క్రీన్ ఆటోమేటిక్ కట్ కూడా అవుతుంది దీంట్లో. ఎట్ ప్రెసెంట్ చాలామంది కోవిడ్ టైంలో చాలామంది ఇంట్లో మ్యారేజెస్ జరుగుతున్నప్పుడు మళ్ళీ కొంచెం ఇబ్బంది అయింది. కానీ దీంట్లో వచ్చేసి మీకు కొత్త క్రియేటివిటీతో వచ్చింది. మీరు వెనకాల గ్రీన్ స్క్రీన్ వేసి పెళ్లి కొడుకు పెళ్లి కూతురుని అక్కడ నిలబెట్టచ్చు. ఇంకా ఆటోమేటిక్ కట్ అవుతుంది. ఆటోమేటిక్ కట్ అయినప్పుడు మీకు గ్రీన్ స్క్రీన్ మీ మండపం ఏమైనా వేసి అట్లా ప్లే చేయచ్చు లైవ్ స్ట్రీమింగ్లో. ఈవెన్ నాట్ ఓన్లీ వెడ్డింగ్, నేను చెప్పినాను మీకు. దీంట్లో వచ్చేసి మీరు న్యూస్ ఛానల్స్ కూడా వాడుతున్నారు అట్ ప్రజెంట్. దీంట్లో మీకు న్యూస్ లేయర్స్ కూడా ఉన్నాయి, న్యూస్ లేయర్స్ ఉన్నాయి, టెక్స్ట్ లేయర్స్ ఉన్నాయి, లోగో లేయర్స్ ఉన్నాయి, డైనామిక్ సబ్ టైటిల్స్ ఉంది. మళ్ళీ దీంట్లో మీకు ఈవెన్ క్రికెట్ స్కోర్ బోర్డ్స్ ఉన్నాయి, క్రికెట్ స్కోర్ బోర్డ్, బాస్కెట్బాల్. ఇంకా మీరు ఓన్గా యాడ్ కూడా చేసుకోవచ్చు, MP3 ఫైల్స్ కూడా వేసుకోవచ్చు, మీడియా ఫైల్స్. లైక్ దీంట్లో మొత్తం 4 సోర్స్ ఉన్నాయి, 2 HDMI ఇన్పుట్స్, ఇంకా 2 స్టోర్స్ కూడా వేసుకోవచ్చు, ఫొటోస్ కూడా యాడ్ చేసుకోవచ్చు. ఇంకా దీంట్లో వచ్చేసి మీకు ఇంకా స్క్రోల్ ఆ మొత్తం ఆప్షన్స్ ఉన్నాయి. దీంట్లో సపరేట్గా డివైసెస్ అవసరం లేదు, ఒక డివైస్లో మీకు మొత్తం అయిపోతుంది. ఇంకొక పవర్ బ్యాంక్ కూడా పెట్టుకుని మీరు మొత్తం ఈవెంట్ క్లియర్గా స్ట్రీమ్ చేయొచ్చు. సో ఎంత స్ట్రీమ్ చేస్తుంది అంటే 4K చేస్తుంది మీరు, అది మీ ఇంటర్నెట్ బట్టి. ఇది బాండింగ్ చేస్తుంది. ఇది బాండ్ చేసినప్పుడు మీకు ఎంత హై స్పీడ్ చూపిస్తుందో మీకు ఇక్కడ ఆప్షన్లో చూపిస్తుంది. ఇట్లా బాండ్ అయినప్పుడు ఇది మొత్తం యాడ్, ఇది యాడ్ ఆన్ అయ్యి మీకు టోటల్ ఇట్లా ఇంత KBPS చూపిస్తుంది. అయితే దీన్ని బట్టి బిట్ రేట్ ఎంత ఉందో ఇది. లైక్ మ్యాక్సిమం మీరు 4K ఇవ్వాలనుకోండి మీరు 10,000 KBPS కంటే ఎక్కువ పెట్టాలి, 7,000 to more than 10,000 KBPS, అంత స్పీడ్లో కావాలి. కానీ నార్మల్ మీరు 1080p అట్లా మొత్తం అంటే 3,000-4,000 చాలు KBPS. మీకు మంచిగా స్ట్రీమ్ అయిపోతుంది, స్మూత్ స్ట్రీమింగ్. దీనిలో బఫరింగ్ అవ్వాలి, క్వాంటిటీ ప్రకారం బాగుంటుంది. మీకు దీనిలో ఈవెన్ కలర్ సాచురేషన్స్ అది మొత్తం పెంచుకోవచ్చు. సో దీని ప్రైస్ ఎంత? దీని ప్రైస్ వచ్చేసి మీకు 1,20,000, స్లైట్ నెగోషియబుల్ కూడా ఉంది. దీంట్లో ఎక్స్పో ఆఫర్ వచ్చేసి 1,15,000. ఇంకా మీకు ఆఫీస్కి వస్తే మీకు ఇంకా ట్రైనింగ్తో పాటు ఇంకా మీకే హైదరాబాద్లో మేము ఫస్ట్ ప్రోగ్రామ్ కూడా చేసిస్తాం. ఇంకా సర్వీస్ అయితే మీకు ఎనీ డేస్ త్రూ దీంట్లో ఎనీ డేస్ డౌన్లోడ్ చేసి ఇస్తాం. ఎనీ టైం 24/7 మీకు కాల్ చేసి అడగచ్చు.
నేను ఎన్ని డేస్ కి మీకు ఆన్ టైం ఉంటా తీసుకొని మీకు సొల్యూషన్ ఇస్తాను. సో ఇది ఒకటేనా లేకపోతే ఇంకేదైనా ఉందా? చాలా డివైసెస్ ఉన్నాయి. ఇది వచ్చేసి బాండింగ్ డివైస్ లో కొత్తది టెక్నాలజీ. దీంట్లో మీకు మొత్తం స్విచ్చింగ్ అవుతుంది. కానీ దీనికంటే మీకు ఒకటి ఉంది లైవ్ వ్యూ సోలో అని. దాంట్లో ఓన్లీ బాండింగ్ అవుతుంది దాంట్లో మీకు. దానికంటే ఇది కొంచెం అడ్వాన్స్ టైప్. మీకు అడ్వాన్స్ లోకి వెళ్ళాలంటే ఇది తీసుకోవచ్చు. అది బాండింగ్ కావాలంటే అది ఓన్లీ బాండింగ్ వాడచ్చు. ఇప్పుడు కొత్తగా మేము సార్ చాలామంది ఇప్పుడు ల్యాప్టాప్స్తో ఇది యూజ్ చేస్తున్నారు క్యాప్చర్ కార్డు. ఇప్పుడు వాళ్ళకి కూడా ఒక సొల్యూషన్ ఇవ్వాలి. వాళ్ళకి కొత్త సొల్యూషన్ మేము వీస్ట్రీమ్ ఇచ్చాము. దాంట్లో మీకు సాఫ్ట్వేర్ అది అది ఇది వచ్చేసి డివైస్ బేస్డ్ అది సాఫ్ట్వేర్ బేస్డ్. ఆ సాఫ్ట్వేర్ బేస్డ్ ఎట్లా అంటే చెప్పండి ఇది వచ్చేసి వీడియో స్పిన్నింగ్ 360 degrees. ఇది ఇది మొత్తం దీంట్లో 360 degrees స్లో మోషన్ షాట్స్ సార్. దీన్ని వచ్చేసి దీంట్లో వెయిట్ వచ్చేసి 750 kgs కంటే ఎక్కువ లిఫ్ట్ చేస్తుంది. ఇది 2 years వారంటీ. బ్రేక్ అయితే కూడా మీకు రీప్లేస్ చేసి ఇస్తాం. దీంట్లో ఎక్స్టెండబుల్ రాడ్స్ ఉన్నాయి. దీంట్లో మౌంట్స్ మొత్తం ఉంటాయి. మొత్తం 3 కెమెరా మౌంట్స్ ఉంటాయి. ఒకటి ఫోన్ది, ఒకటి కెమెరాది, కెమెరాది, ఇంకొకటి గోప్రోది కూడా మీకు ఒక అమౌంట్ వస్తుంది. మీకు ఇంకా దీంట్లో మొత్తం ఇది వచ్చేసి మీకు 10 kgs ఉంటుంది. 10 kgs కంటే ఎక్కువ వెయిట్ ఇది సమాధానం. ఇంకా ఇది వచ్చేసి మీరు మీద 750 kgs. ఇంకా ఈ డివైస్ వెయిట్ వచ్చేసి మీకు 40 kgs. దీనికి ఒక ఫ్లైట్ కేస్ వస్తుంది, ఇంకా బ్యాగ్ వస్తుంది దీనికి. ఇది వచ్చేసి మీకు 2 years వారంటీ. మీకు ప్రాబ్లం ఉండదు, సర్వీస్ కూడా దొరుకుతుంది. స్పేర్స్ కావాలంటే స్పేర్స్ కూడా దొరుకుతుంది. దీంట్లో 2 మోడల్స్ ఉన్నాయి. ఒకటి వచ్చేసి మాన్యువల్, ఇంకొకటి మోటర్. మోటార్లో కూడా మీకు దాంట్లో మీరు రిమోట్ టైప్ వస్తుంది. మీరు రిమోట్తో కూడా కంట్రోల్ చేయొచ్చు స్లో మోషన్. సో ఒకసారి ఆన్ చేసి చూపిస్తుంది. స్లో మోషన్ షాట్. మాన్యువల్ ఇది. ఒక హ్యాండ్ మూవ్తో మీకు 8 స్పిన్స్ అవుతాయి. 8 to 9 spins అవుతాయి. స్లో మోషన్ షార్ట్స్ కూడా తీసేసుకోవచ్చు మీకు దీని. ఇంకా క్రియేటివిటీతో చేయొచ్చు మీరు. ఇంకా చాలా ఉన్నాయి. ఈవెంట్ ఎట్ ప్రెజెంట్ రెంట్స్ కూడా చేస్తున్నారు దీంతో. 15,000 కూడా చార్జ్ చేస్తాం. 15,000 హైదరాబాద్లో కూడా ఉంది. మేము రెంట్స్ చేస్తున్నాం. 15,000 ఈవెంట్ ట్రెండింగ్ ప్రోడక్ట్ ఇది. లైక్ ఇప్పుడు ఇన్స్టాగ్రామ్ రీల్స్లో అది మొత్తం చూస్తున్నారు. ఇట్లాంటి వీడియోస్ వస్తున్నాయి. ఇది ట్రెండింగ్ కొంచెం ఫ్యాషనబుల్ వీడియోస్ అట్లా తీయచ్చు. వాళ్ళు కూడా కొంచెం ఇది ఎంజాయ్మెంట్. ఇంకా చాలా డివైసెస్, నాట్ ఓన్లీ స్పిన్నింగ్స్ డివైసెస్, ఇంకా వైర్లెస్. వైర్లెస్లో మీకు అన్నీ దొరుకుతాయి. హాలీల్యాండ్, వీఆక్సిస్, సివిడబ్ల్యూ, అది మొత్తం అవైలబుల్ ఉంది దీంట్లో మీకు. రోల్ మాస్టర్ మొత్తం అవైలబుల్ ఉంది. ఇది వచ్చేసి మొత్తం హబ్ ఆఫ్ లైవ్ స్ట్రీమింగ్ డివైసెస్. క్యాప్చర్ కార్డ్స్ మొత్తం సేల్ చేస్తాయి. ఇది మొత్తం క్యాప్చర్ కార్డ్స్ 2-way. ఇది వచ్చేసి ఆర్జీబీ లింక్ మినీ స్విచ్చర్ ఇది. ఇది వచ్చేసి ఎట్ ఏ టైమ్ 4. ఇది వచ్చేసి ఒక స్విచ్చర్. దీంట్లో ల్యాప్టాప్ అవసరం పడుతుంది. ఇది ఎట్లా అంటే మీకు దీంట్లో 4 HDMI ఇన్పుట్స్ ఉంటుంది. ఒకటి HDMI అవుట్ ఉంటుంది. ఇది వచ్చేసి మీరు స్విచ్చింగ్ చేసుకోవచ్చు. ఇప్పుడు కొత్తగా లేటెస్ట్ వచ్చేది దీంట్లో మొత్తం 3 మోడల్స్ ఉంది. మినీ, మినీ ప్లస్, ఇంకా మినీ ప్రో. ఇప్పుడు చూస్తున్నారు ఇది వచ్చేసి మినీ ప్రో లేటెస్ట్ మోడల్. ఇది మినీ ప్రో. దీంట్లో ఏమంటే మీకు టచ్ స్క్రీన్ వచ్చింది ఈసారి. మీరు ఈవెన్ టచ్ స్క్రీన్ ఉంది దీంట్లో. ఇది మీకు చెప్పాను 4 HDMI ఇన్పుట్స్, 1 HDMI అవుట్. ఇది ఈసారి మీకు పవర్ బ్యాంక్ సిపిన్ ఇచ్చారు మీకు దీంట్లో. ఇంకా మీరు డైరెక్ట్ రికార్డింగ్ కూడా చేసుకోవచ్చు. స్విచ్చింగ్ కెమెరా స్విచ్చింగ్ చేసుకోవచ్చు. ఎఫెక్ట్స్ ఉంటాయి. ఈవెన్ PTZ కెమెరాస్ లైక్ మూవింగ్ కెమెరాస్, 360 degrees రొటేట్ అయితే ఆ కెమెరాస్ని కూడా కంట్రోల్ చేసుకోవచ్చు దీంతో. ఈ డివైస్ స్పెషాలిటీ దీనికి వచ్చేసి ఆర్జీబీ లింక్కి మేము ఆథరైజ్ డిస్ట్రిబ్యూటర్స్ ఫర్ ఇండియా. ప్రొవైడ్ చేసి అనుకుంటున్నాను. వీళ్ళకి సంబంధించిన ఫోన్ నెంబర్ అడుగుతాను. మీకు కావాలంటే ఫోన్ నెంబర్ ఇస్తాను. ఫోన్ నెంబర్ చెప్పండి సార్. 9704813732. నా నెంబర్ కావాలంటే 7981986161. మెయిన్ ఆఫీస్ నెంబర్ వచ్చేసి 7720205384.
ఈ నంబర్కి కాంటాక్ట్ చేయొచ్చు మెయిన్ ఆఫీస్. ఇన్ కేస్ వన్ అండ్ టూ నంబర్ కాంటాక్ట్ అవ్వకపోతే మెయిన్ ఆఫీస్కి కాల్ చేయొచ్చు. సో వీడియో స్పిన్నింగ్ సంబంధించిన కానీ లేకపోతే ఎలాంటి ఇక్కడ ఉన్న ప్రొడక్ట్స్లో ఎలాంటి ప్రొడక్ట్ కావాలన్నా కానీ వీడియో ట్రాన్స్ఫర్ లైవ్ కానీ ఏ డివైస్ కావాలన్నా కానీ మీరు ఖచ్చితంగా మేము కాంటాక్ట్ అయితే చేయండి. మీకు అన్ని అంత ఇన్ఫర్మేషన్ మీకైతే మీకు కంప్లీట్లీ సర్వీస్ దొరుకుతుంది అన్ని దాంట్లో. ఇంకొకటి వచ్చేసి మీకు వారంటీ కూడా ఉంటుంది అన్ని డివైస్లో మీకు. సో ఈ బెస్ట్ ఇస్తాం. థ్యాంక్ యూ సో మచ్. సో ఇది ఫ్రెండ్స్ ఖచ్చితంగా మొత్తం స్టోర్ అయితే ఈరోజు జరిగిన ఎక్స్పో మొత్తం నేను కంప్లీట్గా రివ్యూ అయితే చేశాను. సో మ్యాక్సిమం ఇన్ఫర్మేషన్ అయితే మీకు ఇచ్చేసాను. సో లాస్ట్లో నాకు ఈ వీడియో స్క్రీన్ బాగా నచ్చింది కాబట్టి దీనికి సంబంధించిన వీడియో మీకు ఎప్పుడు పోస్ట్ చేసి చూపిస్తాను. దీంట్లో వచ్చిన వీడియో ఎలా వచ్చిందో మీకు పోస్ట్ చేసి చూపిస్తాను అనమాట. మీకు ఖచ్చితంగా నచ్చింది అనుకున్నాను. నచ్చితే మాత్రం సో ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చినట్టు తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, నోటిఫికేషన్ బెల్ అయితే ఆన్ చేసుకోండి. అంటే దాన్ని దిస్ ఇస్ రాజు సైనింగ్ ఆఫ్.